హాయ్ అండి, వెల్కమ్ టు ఎన్ఆర్ కన్స్ట్రక్షన్స్ అండ్ కన్సల్టెంట్స్. ఇది కనిపిస్తుంది మనకు రాధిక ఆపోజిట్ సాకేత్ మెయిన్ రోడ్, కమర్షియల్ రోడ్ అండి, టువర్డ్స్ దమ్మాయి కూడా. అండ్ ఇక్కడే మనకు పద్మశాల టౌన్షిప్ రైట్ సైడ్లో ఉంటుంది. విత్ ఆల్ ఇమ్యూనిటీస్ తోటి ఎక్సలెంట్ డెవలప్డ్ కాలనీ ఇది. అండ్ ఇది వచ్చేసి మనకు కాలనీ మెయిన్ ఎంట్రన్స్ ఆర్చ్ అండి. మనకు ఇంటర్నల్గా 80 feet కమర్షియల్ మెయిన్ రోడ్ ఉంటుంది కాలనీలో. అండ్ ఆ కమర్షియల్ మెయిన్ రోడ్లోనే మనకు ఒక కమర్షియల్ ప్లాట్ ఫర్ సేల్ వచ్చిందండి. జస్ట్ ఆ కార్ దగ్గర ఉంటుంది. 5th బిట్ ఫ్రమ్ దిస్ ఆర్చ్ అండ్ మెయిన్ రోడ్ అండి. అండ్ చూడొచ్చు మనకు ప్లాట్ కూడా ఈస్ట్ ఫేసింగ్ ఉంటుంది. 244 square yards అండి, 40/55 ఎక్సలెంట్ డైమెన్షన్స్లో విత్ ఎల్ఆర్ఎస్ టోటల్లీ పేడ్ ప్లాట్ అండి. అదే చూడొచ్చు మనకు దమ్మాయి కూడా మెయిన్ రోడ్ అండ్ మెయిన్ ఎంట్రన్స్ ఆఫ్ దిస్ పద్మశాల టౌన్షిప్. అండ్ ఇది 80 feet రోడ్లో కూడా మనకు కమర్షియల్గా చాలా అప్కమింగ్ డెవలప్మెంట్స్ చూడొచ్చు అండి. ప్రైమ్ లొకాలిటీ అండ్ విత్ ఆల్ ఎమ్యూనిటీస్ ఉన్నటువంటి ఎక్సలెంట్ పద్మశాల టౌన్షిప్లో ఈస్ట్ ఫేసింగ్ 244 square yards కమర్షియల్ ప్లాట్ ఫర్ సేల్ అండి. అండ్ ఇదే రోడ్లో మనకు ఓక్ ఇంటర్నేషనల్ స్కూల్ కూడా మనకు ఉంటుంది. ప్రైమ్ లొకాలిటీలో పద్మశాల టౌన్షిప్లో కమర్షియల్ ప్లాట్ ఫర్ సేల్. థ్యాంక్ యూ.